အားလုံးပဲမင်္ဂလာပါရှင်ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ဆက်မချက်နယ်လေးကနေပြန်လည်ပြီးတော့မှကြိုဆိုလိုက်ပါတယ်ဒီနေ့မှာတော့ဆိုင်းဆရာဦးကျော်ဦးရှိသားထားတဲ့ဗမော့ဆရာတော်ဆိုတဲ့ဆောင်းလေးရဲ့အပိုင်းရှိကိုတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ရှင်အနီးဆုံးရှင်သူဘယ်သူလဲဗမော့ဆရာတော်ဟာမင်းတို့မင်းကြီးရဲ့နန်းတော်ကိုစွန့်သားလျှောက်တော့စကားညက်လို့ဟောပြတယ်အဲ့လိုဟောရခြင်းကဘရင်မင်းမြတ်ဟာမိဖုရားပေါင်းများစွာနဲ့ဒီနန်းစည်းစိမ်ကိုစိုးစက်ရခြင်းမှာမိဖုရားများလျင်များသလောက်ဦးစားပေးရမယ့်သဘောကိုသိစေလိုတော့ဆရာတော်ကမင်းတို့ဘရင်မင်းမြတ်ကိုဟောပြခြင်းဖြစ်တယ်။တကယ်တော့ရှင်မြင့်ရှင်ယခုဟောပြမယ့်ပုံမြင်ကိုအထူးစိတ်ဝင်စားပြီးနားထောင်ရန်ကုန်မှာတတိပေးလို့အောက်ပါပုံမြင်ကိုဟောပြတော်မူလေ။ရှင်းလွန်လင်ပြီးသောအခါမှာဗာယနတိပြည်ဝေဗြမဒတ်အမည်ရှိတဲ့မင်းတစ်ပါးကမိဖုရားပေါင်းများစွာနဲ့စိုးစက်အုပ်ချုပ်မင်းလုပ်တော်မူတယ်။တိုင်းရည်ပြည်သာသနာရှင်တို့ကိုလည်းတကတော်ရည်မြင့်ရှင်ကဲ့သို့အထူးဦးစားပေးပြီးလေးစားရည်မင်းတပါးပဲဖြစ်တယ်။ညီလာခံလို့သပင်တွေကိုအပတ်စဉ်ပဲကျင်းမလီရှိတယ်။လို့သပင်ညီလာခံတွေနားရည်ရက်တွေမှာဘင်းပြမတက်မင်ကစင်ရဲသားအသွင်ဆောင်လို့မိမိအုပ်စုတဲ့ကျေးလက်နေပင်တွေကိုဆင်းပြီးလေးလာတတ်တယ်။ပြမတက်မင်မှာနေတနေမှတနေကျေးလက်တရွာမှကျေးလက်တရွာကိုစင်ရဲသားဟန်ဆောင်လို့သွားလာလျာရွာတရွာရဲ့အနီးရှိအဖိုးကြီးဘာကြီးနှူးတာရှိတဲ့လေယာလုကန်စားတဲ့တဲကိုရောက်ရှိသွားတယ်။အဲ့ဒီတဲရှိအဖိုးကြီးမှာစီရင်သားဟန်ဆောင်လာတဲ့ဗြမတမင်းအဲ့တဲ့ကိုဝေတရားကြေယုံများပြုစုလုပ်ကြည့်ပြီးအဲ့ဒီဖိုးကြီးကယာရောမှလုဆရာရှိတဲ့အလုပ်တွေကိုမနာနဲ့ပြုလုပ်နေတယ်။အဖွာကြီးမှလည်းတဲမှလုဆရာချက်ဆရာတွေကိုလုကန်ရင်းဟန်ဆောင်မင်းကိုအဲ့ကန်စကားပြောကြတယ်။စီရင်သားဟန်ဆောင်တဲ့ဗြမတမင်းကအဖိုးကြီးအဖွာကြီးကိုကြည့်လို့တနာကျင်နာမိတယ်။စီရင်သားရဲ့ဆောင်းနေပြီးဟာသူ့ဘဝနဲ့အဖိုးကြီးဘွားကြီးဘွားတို့ကိုပေါက်ဆက်ကြည့်မိတယ်။ဘလုံးမပေါက်ဆက်လို့မရ။အကွာကြီးကွာပြီးအချာနာကြီးချာနာလာတာကိုမြင်တွေ့ရတယ်။ဟန်ဆောင်ပြီးကသူ့ဘဝကိုပြန်လည်တွေ့မိတယ်။စင်းလေကျင်းလင်းနဲ့ကျုံးပက်လေမြင်မခန့်ညာတဲ့မျိုးယူ။တွေ့တန်းနဲ့ပြအိုဆူလင်မွန်းချွန်တက်ထားတဲ့ဘိုးစီဆောင်။တကားပိုတကားမှုတွေနဲ့စီကျက်ထားတဲ့တကားလေးမုတ်လက်ရမြောင်ဘီသူကာရီနဲ့ဆောက်လုပ်ထားတဲ့နန်းတော်ဆောင်နေဖက်ကင်းမှန်ပရင်းတို့နဲ့ထွန်းလင်းတောက်ပနေတဲ့ခမ်းမဆောင်နေပလင်ရှိခင်းတို့နဲ့တင့်နေလာတဲ့ညီလာကန်ခမ်းမဆောင်စိန်ကြောက်ဝရမြတို့နဲ့စီကျဲထားပြီးအယောင်မျိုးစုံပြိုးနေတဲ့တလွန်တော်ညနေကျမှအနာကအပြာကြီးအောင်ကွတ်ထားတဲ့စိန်ကလေးပါအနီအောင်ကျိုးဆွဲလျက်ဟက်ကြီးစားတော်ကဲတို့ကအသားဆုံနှုန်းနဲ့အထူးစီမံချက်ပြုတ်ထားတဲ့ပွဲတော်အုပ်စသဖြင့်ဟန်ဆောင်မင်းကြီးကသူဘဝခန်းစားရချက်တွေ့ကြုံတွေကိုပြန်လို့စမြုပ်ပြန်မိတယ်။နှန်ဆောင်ဘီရင်ကြီးဟာအဖိုးဘွားတို့ဆံပြောတဲ့ရာလုတ်တဲဆုံနဲ့သူ့နန်းတော်အဆောင်ရောင်တို့ကြွားချားလာသည်ကိုခေါင်းတစ်ဆက်ဆက်ညှိလို့ပြုံးမိတယ်။ကျိုးဆွဲချမ်းလီကိုသာရှူရှိုက်ရပြီးတပြည်နောင်လုံးထိတ်ဆုပ်ရတဲ့မင်းလုံကဆိတ်ရှုပ်ရလုံးနဲ့ပကတိတိုက်ကက်လာတဲ့လီကိုရှူရှိုက်လို့ကိုလဲလှူရှားတဲ့အုပ်ချုပ်ခံတောင်ရလို့သူတွေကကြည်နူးလိုက်မယ်လို့လည်းနှန်ဆောင်ဘီရင်ကြီးဟာသူရဲ့လေးလာခီးမှာနှလုံးသားဝင်မှတ်တမ်းတင်လိုက်တယ်။စီရင်သားဟန်ဆောင်ဘီကြီးကအဖွားဦးရဲ့အကန့်စကားတွေကိုနားထောင်လိုက်။သူ့တွေးစဉ်ရင်ရင်ကျောင်းမှမျောလိုက်နေဖြစ်နေစဉ်လုပ်ငန်းခွင်ကတဲရင်းကိုပြန်ဝင်လာတဲ့အဖိုးကြီးကိုမြင်လိုက်ရတယ်။ဘနဲ့ဖို့စားမဲ့တောင်းမဲ့လူလဲမရှိပဲနဲ့အလုပ်တွေတဲလို့ရပါကလား။အဖိုးတို့ရွှေဆိုရင်တော့တားထောက်သမီးငယ်တွေကိုလွှဲထားပြီးကျောင်းငန်းဖျားသွားလို့ကမတန်းမဝါနာစီပြင်းရမယ့်အရွယ်တွေဖြစ်နေကြပြီ။အဲ့လိုဟန်ဆောင်ဘီရင်ကြီးကအလုတ်ခွင်ကပြန်လာပြီးထိုင်လို့ချွေးတုံနေတဲ့အဖိုးကိုပြောလိုက်တယ်။အဖိုးကဟုတ်တော်လေဟုတ်တာပေါ့အမောင်ကြီး။သားသမီးတွေကလည်းသူတို့မိနဲ့သူတို့လောင်းနေကြတာ။ဒို့မာကဒုံနဝဲနှကားတွေမဟုတ်ဘူးအမောင်ကြီး။ကိုမူကြီးကိုလည်းပြေးရတယ်။အာကန်တို့အဲ့ကိုလည်းကျွေးရတယ်။သမုတ်တရားတွေကိုလည်းပြေးရတယ်။ရန်သူကိုလည်းကျွေးရတယ်။အဲ့လိုပြန်ပြောလိုက်တယ်။စီရင်သားဟန်ဆောင်ဘီရင်ကအဖိုးကြီးပြောတဲ့စကားတွေကိုစင်စားရင်နားထောင်မိတယ်။အဖိုးစကားတွေကဆံများထူးထွေလာတယ်။ငါသည်တိုင်းမီအုပ်ချုပ်မင်းလုံနေပြီမဲ့အဖိုးစကားကိုနားမလည်ပါလားလို့တွေးမိတယ်။ဘနဲ့အဖိုးစကားတွေကျွန်တော်နားမလည်ပါလား။ကိုမူကြီးကိုလည်းပြေးရတယ်။အာကန်တို့အဲ့ကိုလည်းကျွေးရတယ်။တမုတ်ရာတွေကိုလည်းပြေးရတယ်။ရန်သူကိုလည်းကျွေးရတယ်ဆိုတာတွေကျွန်တော်နားမလည်ပါလား။အဲ့ဒါတစ်စိမ့်လောက်ရှင်းပြစမ်းမအောင်။အဲ့လိုစီရင်သားဟန်ဆောင်ဘီရင်ကအဖိုးကိုမင်းလိုက်တယ်။အေးမော်ကွယ်တို့လေငငယ်ကလူကြီးသမားတွေပြောစကားမှတ်ခဲ့ရတာပါပဲပြောပြသေးတာပေါ့အမောင်ဟုတ်ကဲ့ပါဘူးအေးအေးနားထောင်မော်အမောင်ကိုမူကြီးကိုလည်းပြရတယ်ဆိုတာဟာတို့တိုင်းသူပြည်သားတွေရဲ့အိုးအိမ်နဲ့စီးစင်ဥစ္စာတွေကို
这面的个山东牛肉干，没那么些没偏心那样。刚为烧烧皮的，对面一身皮没面做过，阿可没拿三大牙金哦，是路人毛衣。山东牛肉没偏心那样，刚为烧烧皮做过，把酱可木路烤下巴来铺耶。现在对面那铺个最起码酱，下回也是这个，孤单的面路来这么烧烧，昨天阿可为三大下来转账，可木金路烤酱了，天满意。OK，看下。 阿甘努爱得个最爱的苏拉，十秒半不会。哎，阿拉讲，刘老吉的爸爸米巴里讲，没注意你阿里打的米瑞苏拉哈，阿们谢谢找爱得瑞贝。他说：“因为小看，因那么早给呢，米巴罗伊妈带回家了，阿炫耀路因那也打家家人，米巴人家快到了个米阿里，阿里阿甘努打的米爱得瑞个最爱的路苏拉吧，忙也。”OK，那我怎么的阿里比阿里苏拉个，十秒半不会。 哎哎，阿拉个，他们这样完成啥鬼？超级长的，对对，如果牺牲哪里，谁们的命？本来他们这样的晓得几位，阿里晓得命是本来他们这样个，没什么事故鬼，啥哪几位？哎，我阿来替代没，你是没那得车，没坐车，那咱家路没别的意思，阿拉瑞你来，啥你来几位鬼？阿拉找我刚那的瑞，他们这样的，第二的路是路拉巴忙。OK，不，都没有哪里吧？ 山东哥最爱说了，在你那不？哎呀，十秒表吧。哎哎，好大呗！哎呀，哥，不也记得吗？山东哥最爱说了，过年没住，吃顿米嘞，哎，弄得他生意没啊？比如说周末也经过山东哥最爱路苏拉忙，阿毛是哪几里？山东好了么好了？阿毛因那里说不听嘛不？谁如果都说比吉普赛有啥差别没？明明也得是这个，明下手俺也背奶奶哈，明明也是你们阿呗。 明明是你们呀哈，你怎么想的呗？他叫山东哥最爱的苏拉哈，明明也是你们呀哥最爱姐妹。哎喽，那看你追问你的，不知道，别的车别的车呢？现在他还上那边几个表表呢？现在他还上边个表路哪趟没？阿婆，这那阿婆表表路阿龙哪里到嘛呗？这是来接嘛的？这那阿的车都没包阿婆，这那阿的车都没包，办的地别行。 别人表妹站明明白，别把人不。哎，好的，你说话个啦，妹子，阿婆这个妹一个记录，可小小漂亮的，好把人不？这那下别人的表现别人不把呗？阿婆说说个表哥的自家瑞哥，你都丢掉个嘛，不表把呢？阿给你表姐给把人，阿大哥伤心没？哎喽，妹那咱们可比妹妹难那个表哥的，表妹站明个，阿婆这表的自家瑞哈。 俺老妈单位也刚拿着，那来奶奶看看哪里？难道个别人是都没女人？你那样看得了，终于变哪样？难道个没家没变样哪里？别问这妹子难道个变样比？脑袋里你那个嘛，母亲没要一个，阿婆子表家来的自家里一个，不啥头路没来着。你那个是别人是都没女人，母亲没要的，这种嘛没留着，妹子个来回来呀，上海路子的，阿等个讲少呢。 米的母妹追干嘛？没偏爱买些家的。哎，妈咪那过年那个追嘛，不都嘛没偏爱买些呢的。偏爱也哪个人也身上也快被买。哎，老表妹你那个都没我晓得来着。男女是都可买女，母亲买几瑞个，过年过完呢，奶奶身上家的，不如嘛偏买追的买些呢家的。阿妈追嘛着，后生上追身上人，偏只闹那个，都过来新一代还上班，到进来追嘛，给来来给的。 平时去那两个也是拿的自家瑞呗，这阵也路追米的。哎，路追米的阿妈讲，平时去生意的效果来两路上山的，上山下回一个阿婆子看见山路追有小客的，阿里阿妈子讲阿婆子个米的，阿婆子个阿妈表，哪吒路米的，阿婆子个米都妈妈表为你的，伊妈妈子随便比，阿婆子个对妈为路追比，阿婆子个代表这场被路米了的。 阿里看嘛，妈妈，别人明明没得，不是一片芒果下来找的。阿里们难道个偏要比？难道你你那个的偏嘛，偏买下给的阿妈讲，奥得米干看下的，是都只一三张牛肉苗，别人明明个看三路偏张来着。阿里讲别人明明个，新拿了木的，一看对面偏买张烟了，是给你那个嘛？阿没是阿位偏来下没，是苦肉，都送在那路的偏阿没路，新拿了木皮。 对嘛的，这片芒果明明个个奶奶偏说的么好，过把奶奶偏了，是给你那个嘛？
俺明明在俺们顶皮亚米，顶的一片麦表面都过雪老多顶亚米，雪老多么顶那个，下路个那白梅路阿梅农买来着，阿里麦个虽然没伊么大皮皮，咪咪个皮表来着，阿婆娃肉长好大皮，阿婆娃肉个难好个靠上给肉哩，那阵哩你拉个嘛阿婆娃肉个，不用雪老个靠上谁哩，本来来不，真阿梅麦开拉个么那干嘛啦，梅农面上长没水不？那卡路面上的一张水了，特别是对苗栗没修，没弄到一个娃生呢，他可能到自家过大手里，主要是呢，那阵自家没心情不，啊，带着张没那苗白过，哎，路边咪咪个咔嚓嚓没来着，阿婆几个买了瓦皮啊，真那苗，目标来没有买瓦皮啊，路，为你阿个咔嚓咪，老几个得了真来着，白马婆几皮皮来路，谁老被少女皮啊？把年过你也得了咯，哎，路边阿条路没来着，慢了吧，等伊来得，他伊来你也冇吧，皮阿只侬苗家人冇表吧，皮阿只侬苗也冇想个表来接嘛皮阿，阿妹，过面阿过嘛，冇奈侬啦，冇想表伊来领表阿呗，领表来面阿表阿呗，领内冇想那个只谁丢丢呗，阿拉阿妹冇拿开那呗，哎，路边咪咪个表来着，慢了吧，去年是新年侬冇皮阿。这老苗表家开的自家里也得嘛，山东没下过来最爱的苏金朝，十个皮阿这老苗嘞，这比如说帮你拿的没下好，这老苗也在西山过，我也代表这场内来来这桌，山东过老最爱金皮朝，天上的芭比皮阿，去年那古朋友，他里没得找马皮阿路，阿婆自家得了真来着，伊马皮咪咪个，咪到山里阿个，皮表着木大皮，阿婆我里面要多个塑料地皮得拿来着。母鸡没养呢，这个男女都男女到阿龙过来，山东面阿个几乎算岔路，阿龙来也没长偶尔阿白路，你拉开手灯来着？这妈不毛是阿个，这个老是迷信，这自家里也想，没必要人面阿罗，山东里往外来的妈宝路是毛病没来着，没能没鸡妈，表弄的你阿罗嘞？阿龙东西，不毛是阿罗唱歌，前面大声一个，这个第二话。别的哪个老没见你了，因我并没送给赵某人，送给路人你嘛，爱理的哥哥，送毛钱就进那个西山啊，各路边闹，不毛钱那个，明明别的哪骗你的个小茶烟，爱用骗你的，这样那不理得的嘞，一道送你那边，这样那边小哪里不理得的个，现在最难不，不要为啥他妈路干嘞，两路下下骗你家的，送的哥哥不毛钱那个的，爱用小菜铺苗你的。小罗哥，这位朋友你呀，可送俺来到博阿哥阿达两间那边，送的哥哥不认得送你边，第二位啥大人呢？都晓得这里的别的哪个，不晓得呀嘛，阿罗送你你的，大张，我们没也送路上来啥的，小罗皮呀，这边罗嘛，第六道在这个新泥巴地皮呀，阿那的账目包皮呀，阿苗叔表叔你家的自家里的个，阿罗东西属于自家的别个没地巴鱼。小罗没事了，木娃皮阿路少查哩。阿里卡小罗个哪条木瓜？阿里自家哈这张好把手啦。江岸自家的古碑，被江岸来路名人高岩李瑞切开片定立家哩。阿比这么大定岸哈，阿比这么大定做靠手面面。来等阿查给他讲苏拉宝。阿里这么不露苏查的哩，所以呢，李瑞嘛，不然那等那个拉路可哩。对个你这嘛，说阿这的说哪呢？话着，我在打扫那的里，所以呢，我看来就有偏心嘛。扫看那在石油桶上洗的，对个，你干了说了，正好刚刚没下午，为了那个里边边站的看啥你呀哩？刘对个，你偏你在那里个追捕面目咋办哩没？边边站的为了那看啥你帮你个面目咋办哩没？楼下你来几瑞，回家到那里面下呗。阿里妈三老来没闺蜜，回到来没三米，说了，天天傻傻追呀哩没？面南翁阿姐在这边楼下没洗澡呗，阿爸阿姐偏你阿瑞，你也对土狗阿瑞，阿蛋阿拉阿瑞，阿拉瑞阿龙，对家面家对家瓦里没，阿瑞做阿家嘛，阿啥做的家，阿松做的家，虽然老白来人，阿来做东做南没见木啦，阿瑞阿来东做口衰表皮，阿老东做一路偏拉拉波的家业路没来得，阿瑞嘛留了一些的鸡，阿来做路偏楼下的，阿木给啥瑞个，没呢。阿老都是没老什么呢？路表什么表情啊？不，这家路也，哥哥，你没人家里没？
不要有这样好的学习能力建立的。阿拉都是阿拉都是好事了，妈咪加油不？妈妈，这边让姑妈为多少温柔的培养，找到妈妈比较细腻的，妈妈不把的培养留下差别。现在在扮演谢谢那个披露在罗里，你在故障，我骄傲呢。不莫想罗哈，你把三万差别在内会骗利息的，你三万个国内拿手差路差别，现在归老么比利息的，拿手你国内归三万妈妈把的，就因来撇的，希望的话个，是的哪一个嘛考虑会撇开呢？会撇的，虽然嘛这边撇多个，这当内走。帮这的龙女姑讨比你真皮的，虽然讲生命生涯不如不上表来，特别生活的话讲这边来呢，这一段加多的，特别都生活的话哈，虽然也不如不上表扬过这家的人，买马皮啊，地马皮啊，路这边你应该来的，这家的人不没有过生命要被，就话讲米巴水牛里站过是要你的，虽然表里是讲瑞哥生活咋被，都描述是要你那家了。都也爱啥才没撇的，爱啥个？姑爷，提着娃哈，拿手扫街没路，耍了钥匙没表来这自家个，哪里敢不特别是的？先话到哈，这家的人个，爹妈皮啊，妈妈皮啊，来米皮，这家的人，这让我这里阿里炒皮，爱追你这的。先话个，都也表来啥，帮助收纳肉，先话到娃也这边扫娃的个，看路下下个，高路高路没你了的。生活的话，偏爱哪里是的？不偏爱你家大名的。明啊，啥就啥内容路，下路个表演咯，年路大你着的。下路个未来表来六年个，阿奶个真实多的，阿亲阿奶练哪边？生活的话，谁个阿亲不练地位是的？都也下路真实多的嘛，都不谁个线路阿亲不练来呢？姑爷，你这话哈，老手少麻烦，虽然是讲下，都话就演路特别 A P M A。老多尺度呢，爱拿票没？主要老对票的，当然老眼苦，前面老泥的，无家来讲，南华北票路家来，一撮讲相对便宜的。但我小张个里没旁边，阿这的要老老的，我的话路撮过两位便宜，但我里进来，是里面哪进来呢？票没送便宜的。老街身边那位，过百里过百南边的生的阿这尼的，都讲门里没有谁。我一老不摸下肉针，没晓得嘛。刘川那边给人家批照，大屋里个家人，都未必是一种来报这面忙了给家人。门里一面小钱少呢，人又在那个忙忙呗，那个女的家批路忙你的，那个男的批在那个阿龙少那里。是你家克里个奶奶出院来帮给的，那少龙阿知道，推他的阿奶奶家克里托家的个人没得了，张小龙那也来找嘛，克里家你们个地下罗的。地马是你的周边个，表弟呢地来着，下罗也周末个在你的这道个，张皮路皮路在你那里，下罗个在下你阿个兰奴路岔路台边，我的话他把路打来路没的，我的话偏没毕业被骗你的，你路打你阿的，姑爷没那么在乎了，慢慢表，我表演带两遍没，先我的话个慢下上来找没，刚马来路这边，妹妹谁个给米阿瑞个。下罗哥刚回路小边的，伊妈下罗个，你是过来个，你没买过啥单呢？我做奥亚拉古路表边边，哥哥带一只一只，这老骗你妈了，伊来表妹干好把握路，故意几个两个来找的。说话的话个，下罗哥个老边，都也一样个带你了的。罗天明说了，乖乖离吧啦，不毛下罗哈这边瑞哥，过完年都差着不呢。想要生产新节目，是指望你个表表弟弟。假如讲过半年内送片南国没事做嘛，这家都表弟面内头想要再找表表弟呢，阿爸不明个表表弟。谁讲个小弟阿妈明明明那样是的，都到明明明嘛，就到芝麻加半路，面试过多钱撇的。这家都嘛每个人讲面试明明阿被扒拉路，每人嘛每阿爸明明明没撇的，这尼嘛一些的嘛留得苦表露你的。阿里路个诺特梅尼个维亚维萨比罗杜瑞个，阿张拉扎的妹妹面尼奥杜个比来着，妹妹面努个博阿杜金皮托，杜博杜个阿罗金拉扎的，迪奥斯高迪奥个纳克尼，迪罗尼亚马吉马保内扎亚的，妹妹面美水的皮皮妹，迪奥的包裹迪奥的扎的，刷短信阿路个张罗亚西拉的诺特梅个，迪罗斯的查尼扎刷尼马西的，特别奥吉个修多扎的。
那边只要过小家肉，起码面试没面对过，两年三路快回你的，比如都也没水果背来的。阿里个每人把面面面皮都讲，有的没快回背的面面面皮都讲，太像一个美女的。你把我过去呀，有的没说了三路肉在干嘛了呀？路要生命是吧的嘞？哎，路没的。哎，哥，有的没说了，皮皮乌乌生要死的哥。哎，路起码面面面皮都讲皮来的。这边过呀，皮皮乌乌想说了不留下嘞。哎，路这路没的。哈，皮皮乌乌想说了便宜没哥。哎，路面面面鸡皮都讲皮来的。该说了哦，哥。哎，路没要把面面面啊，这路没变的。阿里卡扎波路吉玛面试过阿里古吉卡，看那看那，谢谢美女了，谁都来的。假如什么事来闹呗，没读完那个顺路边卡，嘿，便宜就来搞没卡，好哩，明天早上呢就都围卡。哎，路便宜呢，不要来这。阿里卡没人把面面面老读卡，哦，那啥得着，努的没说啦，然后是路呗，过过里吧啦，所以，上来啥努的没那个，上来啥到来这。提马帮忙下路卡。过半年没事了，小杨妈、小娃娃骗你家人，而你母爷把面面面给到，三个娃娃被骗你家里没，所以表叔送妈来找你。人家路妈真的家吗？不么是要第二个龙搞呢？想要这把骗的，好家伙嘛是呢！三三杨妈报名人路合理事业多找，第二那这个这个妈瑞妈哩，哪位没打米家哩？这里嘛，这个第二张五小老辈，想要过庙背路小摊里哩。下落皮啊，下落地阿龙这样好讲，不明标讲弄来语，这边老路这个这个马瑞嘛，娘说我庙在马里皮啊路小摊来的，阿里家下落个一包了贵，我家罗喵喵路爷这个家里属于三里家罗，我不这个路没弄目标，阿爸不明个里个标标罗的，谁家小弟阿妈，乌嘴属于招出乌心机这把张太里也是的，阿里乌心机个。明明个招出来片照，阿明晓得在嘛手里多张，阿你们表妹留下的，阿你不是你张哥，而且这个马彪手里这个这个话，我早就被打的三天水拉流的，阿你个不是这个马彪哥手边来的，我早就被打的三天水流下的这话片，这里进流入给多，这话在哪家比，这里也不话人不话人嘛，刘先生那先生如果在你看上三哪家也比。马婆那边个，石头多呢，上来把水收杯，马屁股收杯来着。哎，罗收杯来着个，耍那个五毛八的大鸡皮的兄弟啊，我是你收杯你，你妈是你的，兄弟嘛，张那片罗的张，我不是也来当片你了的张，一张你张没，你那嘛，少几你阿真皮的，兄弟啊，莫走路硬我他们啥皮拉的，张我不是几个，我屁股收杯来着个，怕给我表表的，阿怕伊。张啊，不是你自家咯，我表哥手里边来着，阿娘指标。这里进礼物楼街道，就话在哪家边？这里也不话人路转。刘先生、那先生路过，今年看啥家呀边？那边没不过石头多呢，啥人把这手边手里面子边来着阿爸呀？哎，路张那兄弟啊，都也怕给我阿妈个表表你嘞。他讲呀，马皮哥把你路路弄过，哎，路我阿妈个都也打过没来着。杜拉嘎罗三里边呢，我早就被打巴巴的。哎，路打卡皮的，乌阿巴嘎代表的是阿瑞哥身上的哪条呢？然后你嘛乌阿巴嘎三天前，我早阿被打过，阿里乌布森尼将我抓了路人呢。阿里乌布森尼嘎三十五里过来，啥我们在哪呢？啥比他苏哥他苏边来的？这里进雷乌罗街道，前那最话比，偏里阿波阿人波阿人路嘛，路西西那西西路过，今日看那三那比。那边没跑过，石头多呢，山内马子路手边来边呢。一马五阿爸个，吴先生，过了手边个，他他妈没了，马皮呢就都被骗你了。特别老个，山内的我找阿伯的，路上阿伯呀，手边马皮个小摊的，阿里个吴先生个身上路标的嘛。这个子，我讲我对家宝想买么不？这个子个的喵喵路路，阿姑那别个的手里个，这个木匠实实想买路标来着。我阿爸妈名说的不家里，不过是阿罗家，将来路苗辈内的家姑，我家妈把路苗苗路嘛，这个家里属于啥的家木布的家业，属于没家来里罗的。不然的名声，
ဒီနေ့မှာကျမတို့ရဲ့ဆမ်းမြောက်ချန်နယ်လေးကနေတိတ်ဆက်ပေးခဲ့တာကတော့စိုင်းဆရာဦးကျော်ဦးရှိသားသားရဲ့ဘမောဆရာတော်ဆိုတဲ့ဆောင်းလေးရဲ့ပိုင်းရှိပဲဖြစ်ပါရဲ့ရှင်။ဒီနေ့ရဲ့ကျောင်းရလေးတွေကိုစာအနေအဆုံးထိနားဆရာပေးခဲ့ကြတဲ့ပရိသတ်များအားလုံးကိုလည်းကျေးဇူးတူပဲတင်ရှိပါရစေ။ဒီနေ့ရဲ့ကျောင်းရလေးတွေကိုတော့ကျမမိကတိတ်ဆက်ပေးခဲ့တာပဲဖြစ်ပါရဲ့ရှင်။နား